ขณะนี้ตี 5 ครึ่งพี่น้อง อยู่บ้านสิพากันไปวัดวันพระเนาะ สวัสดีเช้าวันพระเด้อพี่น้อง สิไปวัด เบิ่งบรรยากาศ ไก่ขันโคบๆ ตี 5 ครึ่ง เพิ่นอยู่บ้านนี่เพิ่นสันแต่เช้าแต่เช้าตั๊ว พุ้นน่ะ ทันได้แจ้งอยู่ แต่ว่าเตรียมตัวไปวัด ได้กองข้าวน้อย พี่น้องจ๋า ได้กองข้าวน้อย ได้ผลไม้ หมากไม้ นี่ ได้บักม่วงหวานไปให้อีแม่ บักม่วงสุก มาเด้อ ไปวัดนำกันเด้อพี่น้องเด้อ 6 โมงพอดี เรียบร้อยแล้ว 6 โมงพอดี บุญวันพระ บุญวันพระพี่น้อง เบิ่งบรรยากาศ ศาลาใหม่ ใส่หน้ากากอยู่คือเก่าเด้อพี่น้อง วันพระมื้อนี้วันที่ 13 เนาะ 13 วันพระพอดี มาทำบุญ บรรยากาศ บรรยากาศ โอ้ มันเฮ็ดเป็นแถวอยู่นี่ บ่ให้แตกแถว แตกแถวบ่ได้ บรรยากาศยามเช้า เอาบุญมาฝากพี่น้อง เอฟซีทุกคนเลยพี่น้อง มาทำบุญ มาทำบุญ ทำบุญให้อยู่ดีมีแฮง มีคนจัดบ่ คนมา คนจัดพระเขา บรรยากาศอยู่วัด คนหลายวันพระ วันพระจะมีคนเยอะ ป้า พระจักองค์ ห้าองค์ พาข้าวสามพาดีกว่า ห้าองค์ มีพระห้าองค์ มีแสงมวนปะปะ Il y a beaucoup de monde parce que c'est คนหลาย เนี่ยแต่งพาข้าว บรรยากาศให้เบิ่ง บรรยากาศวัดศาลาใหม่ อยู่ศาลาใหม่ ศาลาเก่าบ่ได้ขึ้นแล้ว ขับให้ก็บ่เป็น เอาไง ว่ากี่ไง บัดมันเป็นแล้วอ่ะ เออ เป็นแล้วง่ายโพดเนาะ จับมือเดียวก็ได้ โอ้ ถีบค่อยๆ มันก็ไป หัดเลย หัดเลยก็บ่เป็น เจ๊ยายแหวง เจ้าหัดเจ๊ หัดก็บ่เป็นรถเถาเก่ง หัดเลยก็บ่เป็น มาเบิ่งธาตุพี่น้อง มาเบิ่งธาตุ ธาตุอีพ่ออีแม่อยู่นี่ล่ะ สุดท้ายของชีวิตเนาะ สุดท้ายของชีวิต ถ้ามีลูกดีเพิ่นก็เฮ็ดให้ได้ เออ สุดท้ายของชีวิต พุ้นน่ะ เออ อยู่พุ้นน่ะ อีพ่ออีแม่ ลุงแสง พี่ชายเนาะ ศาลาใหม่ วัดศรีชุ่มชื่นกำลังสร้างโบสถ์พี่น้อง ผู้ใดอยู่ใกล้ๆ ยายแหวง เออ ที่มาเยี่ยมเปียนะ ติ ว้าย นี่ที่มาอยู่กับพ่อใหญ่ตัวนี้ เออ อีพ่ออีแม่ ธาตุ ลูกมายามแล้วเด้อ อีพ่ออีแม่เอ้ย ขึ้นสวรรค์ชั้นฟ้าแล้วล่ะ ไปฮอดปานนี้ เกิดแล้ว เออ ไปแล้ว โอ้ เกิดแล้ว พ่อที่ เออ เพิ่นนี่นั่น เอาไปนั่นอยู่ไส ไปบ่ใส่ เจ้ บ่ใส่ก็บ่ใส่ บ่ใส่ เออ ไปบ่ใส่ ชื่อบ่ เล่าเพื่อนคนนี้ที่ เออ แต่นั่งอยู่หั่นเห็นเลยเด้อยายแหวง นั่งเทิงศาลา สูงใหญ่อะ อันนี้พ่อมีแม่ใบเนาะ ปกติขามนาแสงสาม เออ อยู่นำกัน ลูกมายามเด้อ อีพ่ออีแม่ เอา เขาบ่แม่น เขาบ่ได้ใส่ซื่อเนาะ เออ บ่พ้น เออ ก็แล้วเลยแหล้ว คันเฮ็ด เฮ็ดเลยเนาะ บัดนั้นจั่งค่อยซื้อขึ้นเอากินนี่ล่ะ บ่ได้จ่อย บ่ได้จ่อย ฮะ พ่อใหญ่พรน่ะ ยายพรใหม่ๆ เนาะ แม่ยายพุ่งอ่ะ ของเพิ่นก็เพิ่นได้ใส่ เออ ที่หลังเนี่ย เอามาใส่บ่ฮึ ฮอดปานนี้แล้วแหละ แต่ว่าติดก็ดีเด้ ข้อยว่า เออ ติดซื่อสามคนใส่ เอามาติดก็ได้ เรื่องต้องไปบอกเพิ่นเฮ็ดให้ บอกไผ บอกมันเป็นเสื้อผ้าเฮ็ดให้ เออ เนาะ เจ้าว่าบ่มาติดให้ไว้ ลูกหลานมาไหว้ เป็นไผ เป็นซื่อ บ่มันธรรมดาเนี่ย เที่ยวเจ้าว่าจักเซ็นน่ะ จักเซ็นน่ะ พระพยานคือบ่มีพอมันคือความอาจจะใส่ได้ ยังว่า เพราะว่าเป็นตาติดอยู่เด้ พอลูกหลานมายามดีได้เบิ่งน่ะ ซื่อว่า จำบ่ได้แล้ว จำบ่ได้ บ่มีซื่อ เออ ฮะ หายตัว ตัวใหญ่ๆ อ่ะ เพิ่นน่ะ พี่น้องเจ้าของเพิ่นน่ะ หลายคัก มีแต่ตัวใหญ่ๆ นี่เพิ่นกำลังสร้างโบสถ์ ไปนำลุงอ่ะ ไปนำลาวเหรอ เออ มีแต่ตัวใหญ่ๆ เออ ต้องถามพี่อ้ายเบิ่งว่า เออ เอ้า ไปเดี๋ยวเราสิไปใส่ เอาไปถิ่ม เฮาไว้หั่นกะ เออ ลุงกลับบ้านบ่เนี่ย กลับบ้านบ่ ไปนั่งเนี่ย วัดชัยศรีชุ่มชื่น บรรยากาศตอนเช้าเนาะ อันนี้โบสถ์กำลังสร้าง อันนี้สิพี่น้อง ป้าบัดนี้ ทำบุญแล้ว นำกันแล้ว เข้าบ้าน ไปวัด ไปวัดมา มากับพ่อผู้ใหญ่ นั่งซาเล้งมา พ่อผู้ใหญ่บริการเต็มที่เด้นี่ พ่อผู้ใหญ่บริการเต็มที่เนี่ย ส่งลูกบ้านนั่งซาเล้ง เยี่ยมบ้านบ่ได้ย่าง เฮ็ดศพฟ้องผู้หลวง คือบรรยากาศอันนี้หนองสา บ้านศรีชุ่มชื่น วันเสาร์ เสาร์อาทิตย์ไปลุงเปิดให้ใส่เบ็ดอ่ะ ฮะ โอ้ เพิ่นเหมา โอ้ เพิ่นเหมา เสาร์ คนหลายหลายอาทิตย์น่ะ เออ ไผจะมาใส่เบ็ด มาใส่อยู่นี่เด้อพี่น้อง วัดละ 100 เหมาไว้แต่ว่าเปิดแต่เสาร์อาทิตย์ คนหลายหลายมื้อวานนี่ ถ่ายเจ้าพร้อมแล้ว ถ่ายลงคลิปพุ้นแล้ว บรรยากาศบ้านศรีชุ่มชื่น ถนนหนทางเด้อ หมู่บ้านใกล้กรมฝรั่งเศส นี่บ้านพ่อผู้ใหญ่ วัดพ่อผู้ใหญ่ส่งหัวหน้าบ้านพี่น้องเอ้ย ดีหลาย วัดสวนผักแหม เอาก็พอดีล่ะ แม่ใหญ่ไปวัดมา เด็กน้อยให้ได้ตื่น เออ ปลูกบักถั่ว โอ้ย หญ้าแห้งเนาะ สวนบักถั่ว หญ้าแห้ง ไปแล้ว ปล่อยงัวแล้ว ฮะ ไป มีโดลุง แต่ว่างัวเขามันเป็นฟาร์มของเขาต่างหาก งัวนมก็หลาย มันบ่เป็นงัวรุ่นนี้นะ งัวน้อยบ้านเฮาน่ะ มันเป็นงัวใหญ่ ฮอดแล้ว ขอบคุณค่ะ ส่งถึงที่ ส่งถึงที่ ขอบคุณค่ะ พ่อผู้ใหญ่ใจดี ส่งลูกบ้านถึง